আসসালামু আলাইকুম। অনেক সময় দেখা যায় ফেসবুক আইডি বা পেজর কিনারো একটা ব্র্যাকেট থাকে, আর অউ ব্র্যাকেটর মাঝে সুন্দর করি ছোট্ট করি একটা নাম লেখা থাকে। হয়তো পেজর নিকনেম অইতো পারে বা যার ID, Facebook ID, তানর নিকনেম অইতো পারে। তো জিনিসটা দেখতে আসলে খুব বেশি সুন্দর লাগে। আর এই জিনিসটা আপনারা কিলা করতে পারবা, আজকুর ভিডিওত আমি আপনারারে দেখানির চেষ্টা করমু। তো ভাই অকল, ভিডিওটা আপনারা লাস্ট পর্যন্ত দেখার অনুরোধ রইলো। আর পেজো বা চ্যানেলো যদি দেখিয়া থাকইন, ভিডিওটারে একটা লাইক দিয়া লগে থাকার অনুরোধ রইলো। তো চলুক্কা আমরা মোবাইল স্ক্রিনো গিয়া ছোট্ট আকারে জিনিসটা কিলা করতে অয় দেখিয়া I. Welcome back guys. এই কাজটা করার লাগি আপনার সবার প্রথমে যে কাজটা করবা, আপনার নেটওয়ার্ক কানেকশন কিন্তু একবার চেক করবা। নেটওয়ার্ক কানেকশন না অইলে অইতো না। তারপর আপনারা ফেসবুকো ঢুকবা। ফেসবুকো ঢুকার পরে আপনারা আপনার প্রোফাইলো যাইবা। তো প্রোফাইলো যাওয়ার পরে আপনারা ইখান থাকিয়া প্রোফাইলো ক্লিক যে সময় করবা, কেরোর ওখানো এডিট অপশন আইতো পারে। যদি ইখানো না আয়, তাইলে আপনারা ইখানো থ্রি ডটো ক্লিক করবা। থ্রি ডটো ক্লিক করার পরে আপনারা ইখানো দেখতে পারবা pencil option edit, ইখানো ক্লিক করবা। তো ইখানো ক্লিক করার পরে আপনারা একটু স্ক্রল ডাউন করবা, তারপর ইখানো দেখতে পারবা edit your about info. তো এই জাগাত আপনারা একটা ক্লিক করবা। এরপর আপনারা নিচের দিকে আইবা, আওয়ার পরে ইখানো আপনারা দেখতে পারবা other names, add other names, ইখানো আপনারা ক্লিক করবা। তো এই জাগায় ক্লিক করার পরে আপনার কাঙ্ক্ষিত নামটা ইখানো লেখতে লাগবো। যদি আপনে বাংলায় লেখতে চাইন তাহলে বাংলায় লেখতে পারবা, যদি ইংলিশে চাইন তাহলে ইংলিশে লেখতে পারবা। এটা সম্পূর্ণ ডিপেন্ড করে নিজস্ব মতামতের উপর। তো আমি ইখানো যে কোনো একটা নাম লিখিয়া দিলাইলাম, যেমন MRC। তারপর আপনারা ইখানো যে বক্সটা আছে ওখানো টিক দিবা। এটা কিন্তু আপনারা খেয়াল রাখবা, এটা যদি টিক না করইন তাহলে কিন্তু শো করতো নায়। তো এরপর সেভে আপনারা ক্লিক করবা। সেভ অপশনে ক্লিক করার পরে আপনারা ব্যাক I যিবা, আপনার প্রোফাইলো ব্যাক I যিবা। ইখানো হয়তো দেখরা না অনেকে, যদি আপনারা না দেখইন তাহলে প্রোফাইলটারে একবার রিফ্রেশ করবা। দেখউক্কা, খুব সুন্দর ইখানো আই গেছে আমার নামর ধারো। দেখতে পাররা আপনারা একটা ব্র্যাকেট বনছে, আর ব্র্যাকেটর ভিতরে কিন্তু খুব সুন্দর একটা নিকনেম যুক্ত অইছে। তো গাইজ, অউ আছলো আমরার আজকুর ভিডিও। ভিডিওটা কিলা লাগছে কমেন্ট করি অবশ্যই কইবা। আর আরও নয়া নয়া tips and tricks video পাইতে আমাদের চ্যানেলটারে সাবস্ক্রাইব করি রাখতে পারইন। ধন্যবাদ।